내일이 올 거라는데 난 핸드폰을 놓지 못해. 잠은 올 생각이 없대. yeah. 다시 인스타그램 하네. 잘난 사람 많고 많지. 누군 어딜 놀러 갔다지. 좋아요는 안 눌렀어. 나만 이런 것 같아서. 저기 인스타그램 속에 문제 온 세상 속에 똑같은 사랑 노래가 와닿지 못할 나의 맘속에 생각이 너무 많네. 복잡해 틈만 나면 바뀌는 게 관둘래 이놈의 정보화 시대. 단단히 잘못됐어 요즘은